한양 외곽의 작은 직물 마을. 서리는 해질녘에도 쉬지 않고 배틀 앞에 앉아 있었다. 어머니의 약값을 대기 위해 밤낮으로 천을 짜야 했다. 창밖으로 붉게 물든 노을이 비쳐들었지만 서린의 눈에는 오직 날실과 시실만이 보일 뿐이었다. 아버지를 일찍 여인 서린에게는 병든 어머니가 세상의 전부였다. 어머니, 조금만 기다리세요. 이 천만 팔면 좋은 약을 구해올 수 있을 거예요. 서린은 혼잣말처럼 중얼거렸다. 어머니는 기침 소리 대신 희미한 미소로 답했다. 서린은 다시 배틀에 집중했다. 그때 숲 쪽에서 이상한 소리가 들려왔다. 나뭇가지가 부러지는 소리, 거친 숨소리, 그리고 낮게 신음하는 소리. 서린은 불안한 마음에 자리에서 일어났다. 혹시 멧돼지라도 나타난 걸까? 조심스럽게 창밖을 내다보던 서린은 숲가장자리에서 검은 그림자를 발견했다. 그림자는 천천히 움직이다가 이내 풀썩 쓰러졌다. 저게 뭐지? 서린은 망설였다. 낯선 일을 돕는 것은 위험한 일일 수 있었다. 하지만 쓰러진 사람을 외면할 수도 없었다. 서린은 횃불을 들고 숲으로 향했다. 가까이 다가가 보니 쓰러진 것은 사람이었다. 젊은 남자였다. 온몸은 흙투성이였고 옷은 여기저기 찢겨 있었다. 특히 옆구리에서 붉은 피가 쉴 새 없이 흘러나오고 있었다. 정신 차려 보세요. 서린은 남자의 뺨을 두드렸다. 남자는 희미하게 눈을 떴다. 초점 없는 눈동자가 서린을 향했다. 물 좀. 남자는 힘겹게 말했다. 서린은 급히 집으로 달려가 물을 떠왔다. 남자는 물을 마시고는 다시 정신을 잃었다. 서린은 남자를 집으로 데려가기로 결심했다. 어머니의 반대가 있을지도 몰랐지만 죽어가는 사람을 두고 볼 수는 없었다. 서린은 어머니와 함께 남자를 집 안으로 옮겼다. 어머니는 놀란 눈으로 남자를 바라보았다. 서린아, 이게 무슨 일이냐? 이 사람은 누구고? 숲에서 쓰러져 있었어요. 많이 다쳤어요. 우선 치료부터 해야 해요. 서린은 남자의 상처를 씻기고 천으로 묶었다. 어머니는 한숨을 쉬며 약초를 다렸다. 남자는 여전히 의식이 없었다. 창백한 얼굴, 굳게 담은 입술, 그리고 가슴팍에 새겨진 깊은 칼자국. 서린은 남자가 평범한 사람이 아니라는 것을 직감했다. 밤이 깊어졌다. 서린은 잠든 어머니 옆에서 남자를 간호했다. 남자는 쉴 새 없이 앓는 소리를 냈다. 서린은 젖은 수건으로 남자의 이마를 닦아주었다. 그때 남자의 손이 서린의 손목을 붙잡았다. 남자는 고통스러운 듯 신음했다. 서린은 놀랐지만 남자의 손을 뿌리치지 않았다. 남자의 손은 뜨거웠고 거칠었다. 서린은 남자의 손을 잡고 조용히 속삭였다. 괜찮아요. 다 괜찮을 거예요. 남자는 서린의 목소리를 들었는지 조금씩 진정되는 듯했다. 서린은 밤새도록 남자의 곁을 지켰다. 다음날 아침, 남자는 깨어났다. 하지만 그는 자신의 이름도 과거도 기억하지 못했다. 여기가 어디죠? 당신은 누구십니까? 남자는 혼란스러운 표정으로 물었다. 서린은 남자의 상태를 설명하고 자신의 이름과 어머니를 소개했다. 저는 최서린이라고 해요. 저희 어머니와 함께 살고 있어요. 성함이 어떻게 되시죠? 기억이 나지 않습니다. 아무것도. 남자는 고개를 저었다. 서린은 안타까운 마음이 들었다. 괜찮아요. 기억은 차차 돌아올 거예요. 우선은 몸부터 회복하세요. 서린은 남자에게 죽을 끓여 주었다. 남자는 조심스럽게 죽을 먹었다. 고맙습니다. 신세를 지게 되었군요. 아니에요. 당연히 해야 할 일을 한 것뿐이에요. 서린은 미소를 지었다. 남자는 서린의 미소를 멍하니 바라보았다. 혹시 이름이 없으시면 제가 이름을 지어드려도 될까요? 서린이 조심스럽게 물었다. 남자는 고개를 끄덕였다. 네, 그래 주시면 감사하겠습니다. 무진 어떠세요? 강무진. 무진, 좋은 이름입니다. 감사합니다. 무진은 희미하게 웃었다. 서린은 무진의 미소에 왠지 모르게 가슴이 두근거렸다. 그렇게 무진은 서린의 집에서 함께 살게 되었다. 무진은 빠르게 회복했다. 상처가 아물고 체력을 되찾았다. 무진은 집안일을 돕고 숲에서 사냥을 해왔다. 무진은 활을 쏘는 솜씨가 뛰어났다. 무진 씨는 활을 정말 잘 쏘시네요. 전에 사냥꾼이셨어요? 서린이 물었다. 무진은 고개를 저었다. 모르겠습니다. 그냥 몸이 기억하는 것 같아요. 무진은 자신의 과거가 궁금했지만 두렵기도 했다. 기억을 찾으면 지금의 평화가 깨질지도 모른다는 불안감이 들었다. 어느 날 서린은 장에 나가 천을 팔고 있었다. 그때 조상현이라는 자가 나타났다. 조상현은 이 마을의 관원이었다. 그는 악독하고 탐욕스러운 자로 백성들을 괴롭히는 것으로 악명이 높았다. 서린이, 오늘도 예쁘구나. 내 첩으로 들어오면 이런 고생은 안 해도 될 텐데. 조상현은 음흉한 미소를 지으며 서린에게 다가왔다. 서린은 불쾌한 기분을 감추지 못했다.
싫습니다. 저는 당신의 첩이 될 생각이 없어요. 거참, 튕기기는 내 말 한마디면 너희 모녀는 길바닥에 나앉게 될 수도 있다는 것을 잊지 마라. 조상현은 서린의 손목을 잡았다. 서린은 비명을 질렀다. 그때 무진이 나타났다. 그 손 놓으시오. 무진은 차가운 목소리로 말했다. 조상현은 무진을 노려보았다. 내 놈은 또 뭐야? 감히 내 일에 참견하는 거냐? 서린이는 제 아내입니다. 함부로 대하지 마시오. 무진은 서린을 자신의 뒤로 숨겼다. 조상현은 코웃음을 쳤다. 아내? 웃기는 소리. 내 놈이 서린이의 남편이라는 증거를 대봐라. 무진은 조상현의 앞에 성큼 다가섰다. 그의 눈빛은 차갑게 빛나고 있었다. 증거가 필요하면 보여주지. 무진의 주먹이 번개처럼 뻗어나갔다. 조상현은 미처 피할 새도 없이 턱을 맞고 쓰러졌다. 조상현의 부하들이 달려들었지만 무진은 가볍게 그들을 제압했다. 다시는 서린이에게 접근하지 마라. 한 번만 더 내 눈에 띄면 그땐 목숨을 부지하지 못할 것이다. 무진은 쓰러진 조상현에게 경고했다. 조상현은 겁에 질려 부하들과 함께 도망쳤다. 서린은 놀란 눈으로 무진을 바라보았다. 무진씨, 괜찮소? 무진은 걱정스러운 표정으로 서린을 살폈다. 서린은 고개를 끄덕였다. 네, 괜찮아요. 고마워요, 무진씨. 서린은 무진의 품에 안겼다. 무진은 서린을 꼭 안아주었다. 두 사람의 심장이 빠르게 뛰었다. 그날 밤, 서린과 무진은 서로의 마음을 확인했다. 달빛 아래 두 사람은 뜨거운 입맞춤을 나누었다. 서린이, 당신을 사랑하오. 저도요, 무진씨. 두 사람은 서로의 몸을 탐하며 밤새도록 사랑을 나누었다. 거친 숨소리, 달콤한 신음, 그리고 타오르는 욕망. 두 사람은 하나가 되었다. 하지만 두 사람의 행복은 오래가지 못했다. 며칠 후 낯선 자들이 마을에 나타났다. 검은 옷을 입고 얼굴을 가린 그들은 살기를 뿜어내며 무진을 찾았다. 강무진은 어디 있느냐? 그들은 마을 사람들을 위협하며 무진의 행방을 물었다. 마을 사람들은 겁에 질려 아무 말도 하지 못했다. 그때 이하윤이라는 여인이 나섰다. 당신들은 누구시죠? 왜 무진 씨를 찾는 겁니까? 하윤은 당돌한 목소리로 물었다. 하윤은 이 마을 부잣집 딸이었다. 그녀는 서린과 무진의 관계를 질투하고 있었다. 하지만 그렇다고 해서 무진이 위험에 처하는 것을 보고 싶지는 않았다. 내년은 상관할 바 아니다. 비켜라. 검은 옷의 사내 중 한 명이 하윤을 밀쳤다. 하윤은 바닥에 넘어졌다. 그때 무진이 나타났다. 그만하시오. 내가 강무진이오. 무진은 차분한 목소리로 말했다. 검은 옷의 사내들은 무진을 에워쌌다. 드디어 찾았다. 배신자. 검은 옷의 사내 중 우두머리로 보이는 자가 말했다. 그는 김태호. 무진이 속해 있던 암살단의 수장이었다. 나는 더 이상 너희와 함께할 수 없다. 돌아가라. 무진은 단호하게 말했다. 김태호는 비웃었다. 내 놈은 우리 조직의 비밀을 너무 많이 알고 있다. 살려둘 수 없지. 김태호는 부하들에게 신호를 보냈다. 암살자들이 무진에게 달려들었다. 무진은 재빨리 몸을 피하며 검을 뽑았다. 서린이를 건드리지 마라. 무진은 검을 휘두르며 암살자들과 싸웠다. 무진의 검술은 놀라웠다. 암살자들은 하나둘씩 쓰러졌다. 하지만 암살자들은 끊임없이 몰려들었다. 그때 이진우가 나타났다. 진우는 무진의 옛 동료였다. 그는 무진을 돕기 위해 달려왔다. 무진, 내가 돕겠다. 진우는 검을 뽑아 들고 암살자들에게 달려들었다. 무진과 진우는 함께 싸웠다. 두 사람의 검술은 환상적인 조화를 이루었다. 하지만 암살자들은 너무 많았다. 무진과 진우는 점차 지쳐갔다. 그때 김태호가 서린을 인질로 잡았다. 무진, 내 놈의 소중한 여자를 살리고 싶으면 순순히 항복해라. 김태호는 서린의 목에 칼을 겨누었다. 서린은 겁에 질려 떨고 있었다. 서린이, 무진은 절규했다. 무진은 검을 내려놓았다. 좋다. 항복하겠다. 서린이를 놔줘라. 무진은 김태호에게 다가갔다. 김태호는 비열하게 웃었다. 잘 생각했다, 무진. 이제 내 놈은. 김태호가 말을 끝내기도 전에 무진은 빠르게 몸을 돌려 김태호의 칼을 쳐냈다. 그리고 순식간에 김태호의 목에 칼을 겨누었다. 서린이를 풀어줘. 무진은 차가운 목소리로 말했다. 김태호는 당황한 표정이었다. 네, 내 놈이. 어떻게? 나는 너희의 방식을 잘 알고 있다. 무진은 김태호의 목에 칼을 더 깊숙이 찔렀다. 김태호는 고통스러운 신음을 냈다. 알았다. 풀어주겠다. 김태호는 부하들에게 신호를 보냈다. 암살자들은 서린을 풀어주었다. 서린은 무진에게 달려왔다. 무진씨, 괜찮아요? 나는 괜찮소. 이제 다 끝났어. 무진은 서린을 안심시켰다. 그리고 김태호에게 말했다. 너희는 더 이상 악행을 저지르지 못할 것이다. 무진은 김태호의 목을 베었다. 암살자들은 두려움에 떨며 도망쳤다. 전투가 끝나고 진우는 무진에게 자신의 정체를 밝혔다.
그는 조정의 관리였고 무진을 오랫동안 쫓고 있었다. 하지만 무진이 변했다는 것을 알게 되었고 그를 돕기로 결심했다. 무진, 자네는 이제 자유일세. 과거는 잊고 새로운 삶을 살게. 진우는 무진에게 말했다. 무진은 고개를 끄덕였다. 고맙네, 진우. 자네의 도움이 없었다면 나는 이 자리에 없었을 걸세. 무진은 진우에게 감사를 표했다. 그리고 설인을 바라보았다. 설인이 나와 함께 떠나겠소? 무진은 설인에게 물었다. 설인은 눈물을 글썽이며 고개를 끄덕였다. 네, 무진씨, 어디든 함께 가겠어요. 두 사람은 서로를 꼭 끌어안았다. 한편 조상현은 자신의 악행이 드러나 처벌을 받았다. 하유는 자신의 잘못을 뉘우치고 설인에게 사과했다. 그리고 진우와 새로운 사랑을 시작했다. 무진과 설인은 마을을 떠나 새로운 곳에 정착했다. 무진은 더 이상 검을 잡지 않고 농사를 지으며 평범하게 살았다. 설인은 무진의 곁에서 행복하게 살았다. 두 사람은 아이를 낳고 단란한 가정을 이루었다. 밤이 되면 무진과 설인은 서로의 품에 안겨 지난날을 회상하곤 했다. 무진씨, 가끔은 그때가 무섭기도 해요. 하지만 당신과 함께라면 어떤 어려움도 이겨낼 수 있어요. 나도 그렇소. 설인이, 당신은 나의 빛이고 나의 구원이요. 무진은 설인의 이마에 입을 맞추었다. 두 사람은 서로의 사랑을 확인하며 영원히 함께할 것을 맹세했다. 세월이 흘러 무진과 설인은 백발의 노인이 되었다. 그들은 여전히 서로를 아끼고 사랑하며 행복한 노년을 보내고 있었다. 어느덧 그들의 손자, 손녀들이 재롱을 부리는 모습을 보며 흐뭇한 미소를 짓는 날들이 이어졌다. 할아버지, 옛날 이야기 해주세요. 손녀딸 연희가 무진의 무릎에 앉으며 졸랐다. 무진은 연희의 머리를 쓰다듬으며 이야기를 시작했다. 옛날 아주 먼 옛날에 용감한 무사와 아름다운 아가씨가 살았단다. 무진은 자신의 이야기를 각색하여 손녀에게 들려주었다. 물론 자신이 암살자였다는 사실은 숨긴 채였다. 연희는 초롱초롱한 눈으로 이야기에 귀를 기울였다. 할아버지, 그 무사는 아가씨를 어떻게 구했어요? 그 무사는 아주 용감하게 싸워서 나쁜 놈들을 물리쳤지. 그리고 아가씨와 함께 행복하게 살았단다. 할아버지도 그 무사처럼 용감하세요? 연희의 질문에 무진은 씁쓸한 미소를 지었다. 글쎄다, 할아버지는 용감하지 못했어. 하지만 할머니를 만나고 나서 용감해지려고 노력했지. 무진은 설인을 바라보았다. 설인은 따뜻한 미소로 화답했다. 할머니는 그 아가씨처럼 예쁘세요? 연희의 질문에 설인은 웃음을 터뜨렸다. 아니야, 연희야. 할머니는 그냥 평범한 사람이란다. 하지만 할아버지는 항상 나를 예쁘다고 해주셨지. 설인은 무진의 손을 잡았다. 무진은 설인의 손을 꼭 잡았다. 할아버지, 할머니, 두 분은 서로 많이 사랑하시나 봐요. 연희가 말했다. 무진과 설인은 서로를 바라보며 미소를 지었다. 그래, 연희야. 사랑은 세상에서 가장 소중한 것이란다. 사랑하는 사람을 위해서라면 무엇이든 할 수 있어. 무진은 연희에게 말했다. 연희는 고개를 끄덕였다. 저도 커서 할아버지, 할머니처럼 사랑하는 사람을 만날 거예요. 연희의 말에 무진과 설이는 흐뭇한 미소를 지었다. 그날 밤, 무진과 설이는 잠자리에 들기 전 서로에게 기대 앉아 밤하늘을 바라보았다. 설인이, 당신을 만나서 정말 행복했어. 무진은 설인에게 말했다. 설인은 무진의 어깨에 머리를 기댔다. 저도요, 무진씨, 당신은 나의 모든 것이에요. 두 사람은 밤하늘의 별을 바라보며 서로의 사랑을 다시 한번 확인했다. 그들의 사랑은 영원히 변치 않을 것이다. 시간은 쏜살같이 흘러 무진은 쇠약해져 갔다. 어느 겨울밤, 무진은 설인의 손을 잡고 마지막 숨을 거두었다. 설인이, 사랑하오. 무진의 눈이 감겼다. 설인은 슬픔에 잠겼지만 무진과의 아름다운 추억을 간직하며 남은 생을 살았다. 설인은 무진의 곁에 묻혔다. 두 사람의 무덤에는 아름다운 꽃들이 피어났다. 마을 사람들은 무진과 설인의 사랑 이야기를 기억하며 그들을 기렸다. 무진과 설인의 이야기는 세대를 거쳐 전해졌다. 그들의 사랑은 영원히 살아 숨쉬는 전설이 되었다. 비록 암살자라는 어두운 과거를 지녔지만 사랑을 통해 새로운 삶을 찾은 무진, 그리고 그의 곁을 지키며 진정한 행복을 선물한 설인. 그들의 이야기는 사랑의 위대한 힘을 보여주는 증거였다. 밤하늘에는 여전히 별들이 빛나고 있었다. 별빛 아래 무진과 설인의 영혼은 영원히 함께 춤추고 있을 것이다. 그들의 사랑은 시공간을 초월하여 영원히 빛날 것이다. 그리고 그 별빛 아래 한때 암살자였던 한 남자와 그의 아내가 된 한 여인의 이야기는 사랑과 구원, 그리고 용서에 대한 이야기로 영원히 기억될 것이다. 몇 년 후, 설인 또한 무진의 뒤를 따랐다. 마을 사람들은 설인을 무진의 곁에 묻어주었고
두 사람의 무덤 위에는 변함없이 아름다운 꽃들이 만개했다. 봄이면 진달래와 개나리가, 여름이면 무궁화와 해바라기가, 가을이면 국화와 코스모스가, 겨울이면 하얀 눈꽃이 두 사람의 무덤을 덮었다. 마을 사람들은 무진과 설인을 기리며 그들의 사랑 이야기를 잊지 않았다. 특히 젊은 남녀들은 두 사람의 무덤 앞에서 사랑을 맹세하곤 했다. 그들은 무진과 설인처럼 영원한 사랑을 꿈꾸었다. 어느덧 세월은 또다시 흘러 마을에는 새로운 이야기들이 생겨났다. 하지만 무진과 설인의 이야기는 여전히 사람들의 입에서 입으로 전해졌다. 그들의 이야기는 단순한 사랑 이야기를 넘어 용서와 구원, 그리고 새로운 삶에 대한 희망을 담고 있었기 때문이다. 어느 날, 한 젊은 시인이 마을을 방문했다. 그는 무진과 설인의 이야기를 듣고 깊은 감명을 받았다. 시인은 두 사람의 이야기를 시로 읊었다. 어둠 속에서 피어난 한 송이 꽃처럼 그들의 사랑은 험난한 세상을 밝혔다네. 칼날 위에 새겨진 핏빛 과거는 사랑의 힘으로 씻겨져 새로운 삶을 얻었네. 용서와 구원의 노래가 울려 퍼지고 희망의 빛이 세상을 비추네. 무진과 설인, 그들의 이름은 영원히 사랑의 전설로 기억되리라. 시인의 시는 사람들의 마음을 울렸다. 시는 곧 널리 퍼져나가 많은 이들에게 감동을 주었다. 무진과 설인의 이야기는 이제 단순한 전설이 아닌 예술작품으로 승화된 것이다. 시간이 흘러도 무진과 설인의 사랑은 여전히 사람들에게 영감을 주었다. 그들의 이야기는 절망 속에서도 희망을 잃지 않고 사랑을 통해 새로운 삶을 찾을 수 있다는 메시지를 전달했다. 그리고 그 메시지는 시대를 초월하여 영원히 이어질 것이다. 사랑은 모든 것을 이겨낼 수 있다는 그 단순하고도 강력한 진실과 함께 어느 늦은 밤, 마을 뒷산 무진과 설인의 무덤가, 달빛 아래 한 쌍의 남녀가 서로의 손을 잡고 서 있었다. 우리도 무진 할아버지와 설인 할머니처럼 영원히 사랑할 수 있을까요? 여자가 조용히 속삭였다. 남자는 여자의 손을 더욱 꼭 잡으며 대답했다. 물론이죠. 우리 사랑은 그 어떤 시련도 이겨낼 수 있을 만큼 강하니까요. 남자의 눈빛은 달빛보다 더 밝게 빛나고 있었다. 여자는 남자의 품에 안기며 행복한 미소를 지었다. 그 순간 어디선가 바람결에 실려오는 듯 아름다운 노랫소리가 들려왔다. 사랑은 영원하리, 시련 속에서도, 사랑은 빛나리, 어둠 속에서도, 사랑은 이기리, 모든 것을. 두 남녀는 서로를 바라보며 영원한 사랑을 맹세했다. 그들의 사랑은 무진과 설인의 사랑처럼 영원히 빛날 것이다. 시간은 멈추지 않고 흘렀다. 마을은 번성했고 사람들의 삶은 변했지만 무진과 설인의 이야기는 여전히 사람들의 마음속에 살아 숨쉬었다. 그들의 무덤은 성지가 되었고 순례자들의 발길이 끊이지 않았다. 사람들은 무덤 앞에서 사랑을 맹세하고 행복을 빌고 용서를 구했다. 어느 해 극심한 가뭄이 들어 마을은 큰 어려움을 겪었다. 농작물은 말라 죽고 사람들은 굶주림에 시달렸다. 마을 사람들은 절망에 빠져 하늘을 원망했다. 그때 한 노인이 무진과 설인의 무덤 앞에서 기도를 올렸다. 노인은 간절한 목소리로 두 사람의 영혼에게 도움을 청했다. 무진님, 설인님, 부디 저희를 굽어 살피소서. 이 가뭄에서 저희를 구원해 주소서. 노인의 기도가 끝나자 갑자기 하늘이 어두워지더니 비가 내리기 시작했다. 비는 밤낮으로 계속되었고 메마른 땅을 적셨다. 농작물은 다시 살아났고 사람들은 기쁨에 눈물을 흘렸다. 마을 사람들은 무진과 설인의 영혼이 자신들을 도왔다고 믿었다. 그들은 두 사람의 무덤에 더욱 정성껏 제물을 바치고 감사의 기도를 올렸다. 그 후로도 마을에 어려운 일이 생길 때마다 사람들은 무진과 설인의 무덤을 찾아 기도를 올렸다. 그리고 그들의 기도는 언제나 응답을 받았다. 무진과 설인의 이야기는 이제 단순한 사랑 이야기를 넘어 신화가 되었다. 그들의 영혼은 마을을 지키는 수호신이 되었고 그들의 사랑은 영원한 희망의 상징이 되었다. 세월이 흘러 마을은 큰 도시가 되었다. 하지만 무진과 설인의 무덤은 여전히 그 자리에 남아 있었다. 도시 사람들은 무덤을 공원으로 조성하고 두 사람의 동상을 세웠다. 공원은 시민들의 휴식처가 되었고 사랑하는 연인들의 데이트 장소가 되었다. 사람들은 무진과 설인의 동상 앞에서 사랑을 속삭이고 행복을 기원했다. 어느 날 한 젊은 여자가 무진과 설인의 동상 앞에 서서 눈물을 흘리고 있었다. 그녀는 사랑하는 사람과 헤어져 슬픔에 잠겨 있었다. 그때 한 노인이 여자에게 다가와 말을 걸었다. 젊은이, 무슨 슬픈 일이 있나 보군. 여자는 노인에게 자신의 사연을 털어놓았다. 노인은 여자의 이야기를 듣고 미소를 지었다. 젊은이, 사랑은 때로는 아픔을 주기도 하지만 결국에는 모든 것을 이겨낼 수 있는 힘을 준다네.
무진과 설인의 이야기를 생각해보게. 그들은 험난한 세상을 살았지만 사랑으로 모든 것을 극복했지. 자네도 사랑의 힘을 믿고 용기를 내게. 노인의 말에 여자는 위로를 받았다. 그녀는 눈물을 닦고 다시 일어설 힘을 얻었다. 무진과 설인의 이야기는 그렇게 계속해서 사람들에게 희망과 용기를 주었다. 그들의 사랑은 영원히 꺼지지 않는 불꽃처럼 사람들의 마음속에 타오르고 있었다. 그리고 그 불꽃은 세상을 더욱 밝고 아름답게 만들 것이다. 사랑은 모든 것을 가능하게 하니까. 밤하늘에는 별들이 빛나고 있었다. 별빛 아래 무진과 설인의 영혼은 여전히 사랑을 속삭이고 있을 것이다. 그들의 사랑은 영원히 그리고 그 별빛 아래 또 다른 사랑 이야기가 시작되고 있었다. 젊은 화가 지망생인 현우는 무진과 설인의 동상이 있는 공원에서 그림을 그리고 있었다. 그의 캔버스에는 두 사람의 모습이 아름답게 담겨 있었다. 현우는 며칠 전 우연히 무진과 설인의 이야기를 듣게 되었다. 그는 두 사람의 사랑에 깊은 감명을 받았고 그들의 모습을 그림으로 남기고 싶었다. 그때 한 아가씨가 현우의 곁에 다가왔다. 그녀는 맑고 순수한 눈빛을 가진 아름다운 아가씨였다. 그림을 참 잘 그리시네요. 아가씨가 말했다. 현우는 깜짝 놀라 고개를 들었다. 아, 감사합니다. 무진과 설인의 이야기를 그림으로 그리고 있어요. 저도 그 이야기를 좋아해요. 두 분의 사랑은 정말 아름다운 것 같아요. 아가씨는 미소를 지었다. 현우는 왠지 모르게 가슴이 두근거렸다. 저, 혹시 이름이 어떻게 되세요? 현우가 조심스럽게 물었다. 저는 미연이라고 해요. 김미연. 저는 정현우라고 합니다. 만나서 반갑습니다. 미연씨. 현우와 미연은 이야기를 나누기 시작했다. 두 사람은 무진과 설인의 이야기를 비롯하여 예술, 삶, 그리고 사랑에 대한 이야기를 나누었다. 시간이 가는 줄도 모르고 이야기를 나누던 두 사람은 어느새 서로에게 호감을 느끼게 되었다. 현우씨, 그림을 다 그리시면 저에게 보여주실 수 있나요? 미연이 물었다. 현우는 기꺼이 고개를 끄덕였다. 물론이죠. 미연씨에게 가장 먼저 보여드릴게요. 고마워요. 기대하고 있을게요. 미연은 미소를 지으며 자리에서 일어났다. 현우는 미연의 뒷모습을 바라보며 왠지 모를 설렘을 느꼈다. 그날 이후 현우는 더욱 열심히 그림을 그렸다. 그는 무진과 설인의 사랑을 담아 최고의 작품을 만들고 싶었다. 며칠 후 현우는 그림을 완성했다. 그는 미연에게 연락하여 공원에서 만나기로 약속했다. 현우는 떨리는 마음으로 미연을 기다렸다. 이윽고 미연이 나타났다. 현우씨, 그림은 다 그리셨어요? 네, 여기 있어요. 현우는 캔버스를 덮고 있던 천을 벗겼다. 미연은 그림을 보고 감탄했다. 정말 멋져요. 무진과 설인의 사랑이 느껴지는 것 같아요. 미연씨 마음에 들어서 다행이에요. 현우는 미연을 바라보았다. 미연의 눈빛은 별빛처럼 빛나고 있었다. 현우씨, 미연이 망설이며 입을 열었다. 현우는 긴장된 표정으로 미연을 바라보았다. 저, 현우씨를 좋아해요. 미연이 수줍게 고백했다. 현우는 놀란 눈으로 미연을 바라보았다. 저도 미연씨를 좋아합니다. 현우는 떨리는 목소리로 말했다. 두 사람은 서로를 바라보며 미소를 지었다. 그 순간 무진과 설인의 동상에서 따뜻한 빛이 쏟아져 나왔다. 두 사람의 사랑을 축복하는 듯했다. 현우와 미연은 서로의 손을 잡고 영원한 사랑을 맹세했다. 그들의 사랑은 무진과 설인의 사랑처럼 아름답고 영원할 것이다. 그리고 그들의 사랑 이야기는 또 다른 전설이 되어 사람들의 마음속에 영원히 기억될 것이다. 사랑은 언제나 새로운 이야기를 만들어내니까. 시간은 흘러 현우와 미연은 결혼을 약속했다. 두 사람은 무진과 설인의 무덤 앞에서 작은 결혼식을 올리기로 했다. 마을 사람들은 두 사람의 결혼을 축하하며 기쁨을 함께 나누었다. 결혼식 날, 현우와 미연은 아름다운 한복을 차려입고 무덤 앞에 섰다. 두 사람은 서로의 눈을 바라보며 사랑의 서약을 읊었다. 나는 당신을 영원히 사랑하고 존경하며 아끼겠습니다. 나는 당신을 영원히 믿고 위지하며 함께하겠습니다. 두 사람의 목소리는 맑고 청아하게 울려 퍼졌다. 마을 사람들은 눈물을 글썽이며 두 사람의 행복을 빌었다. 결혼식이 끝나고 현우와 미연은 신혼여행을 떠났다. 두 사람은 전국을 여행하며 아름다운 풍경을 감상하고 사랑을 키워갔다. 여행에서 돌아온 현우와 미연은 마을에 정착하여 행복한 가정을 꾸렸다. 현우는 그림을 계속 그렸고 미연은 현우의 곁에서 그를 도왔다. 두 사람은 무진과 설인의 이야기를 잊지 않고 그들의 사랑을 기렸다. 현우는 무진과 설인의 이야기를 담은 그림책을 만들었고 미연은 그 그림책에 아름다운 글을 썼다. 그림책은 곧 널리 알려져 많은 사람들에게 감동을 주었다.
무진과 설인의 이야기는 이제 책 속에서 영원히 살아 숨쉬게 되었다. 현우와 미연은 아이를 낳고 행복하게 살았다. 두 사람은 아이에게 무진과 설인의 이야기를 들려주며 사랑과 용기, 그리고 희망을 가르쳤다. 세월이 흘러 현우와 미연은 백발의 노인이 되었다. 두 사람은 여전히 서로를 아끼고 사랑하며 행복한 노년을 보내고 있었다. 어느 날 현우와 미연은 손자, 손녀들과 함께 무진과 설인의 무덤을 찾았다. 할아버지, 할머니, 무진 할아버지와 설인 할머니는 정말 멋진 분들이셨죠? 손녀딸이 물었다. 현우는 미소를 지으며 고개를 끄덕였다. 그래, 아주 멋진 분들이셨지. 그분들의 사랑 덕분에 우리 가족이 이렇게 행복하게 살 수 있는 거란다. 할아버지, 할머니도 무진 할아버지와 설인 할머니처럼 영원히 사랑하실 거죠? 손자가 물었다. 미연은 현우의 손을 꼭 잡으며 말했다. 그럼 우리는 영원히 함께할 거야. 두 사람은 서로를 바라보며 미소를 지었다. 그들의 사랑은 무진과 설인의 사랑처럼 영원히 변치 않을 것이다. 그리고 그 사랑은 세대를 이어 전해지며 세상을 더욱 아름답게 만들 것이다. 사랑은 언제나 기적을 만들어내니까. 밤 하늘의 별들은 여전히 반짝였다. 마치 무진과 설인, 그리고 현우와 미연, 그들의 후손들의 사랑을 축복하듯.